ก็บ่ผ่านสายตา เทื่อก็ฮู้จักนำเนาะ โอ้ ก็โชคดีตั๊ว ไปได้ตะบองนกโสดเนาะ โอ้ บ่จักนำเลย โอ้ย ขอโทษขออภัยเด้อ ข้อยก็บ่ค่อยรู้จัก บ่ฮู้กว้างตาไกลปานใด ข้อยบ่รู้จักกีฬาบางชนิด ข้อยบ่ฮู้เลยพี่น้องเอ้ย ข้อยก็บ่ค่อยรู้จักปานใด ตั้งแต่เขาเจ้าว่านั่นอันนี้แท้บางอันน่ะ ข้อยอยู่ตั้งแต่จั่งซี้ ข้อยบ่ค่อยอันนั้นจักเทื่อหลาย บางอันก็บ่ฮู้อีหลี แต่ว่าเพิ่นสิว่าฝึกจั่งใดก็ได้ยอมรับว่าบ่ฮู้ บางอันข้อยบ่ฮู้อีหลีเด้ มืดแปดด้านเลย เว้าจั่งใดก็บ่ส่องสอด ให้รู้จักนำเขาเจ้า แต่กี้เขาเจ้าเอิ้นเล่นเปตอง เล่นเปตองข้อยก็บ่ฮู้ บัดข้อยไปเบิ่งนั่น อันคลิปพ่อเฒ่าอันนั้นดูๆ ข้อยจั่งค่อยฮู้ว่า โอ้ เปตองมันเป็นลูกกลมๆ โยนกันไปโยนกันมาจั่งซี้บ่ ข้อยบ่ฮู้จักหลาย ข้อยบ่ฮู้จักหลาย ข้อยไปเบิ่งคลิปเขาเจ้า ข้อยจั่งค่อยฮู้จัก ข้อยถึงบางอ้อ บางขุนเทียน พี่น้องเอ้ย ขี้ร้ายหลายก็ได้ มีโอกาสเฮ็ดหยังได้เฮ็ดไปโลด ได้เที่ยวได้สนุกพี่น้องเอ้ย ผู้ข้าบ่มีโอกาสได้ไปทางใดมาทางใดนะ อยู่แต่จั่งซี้ล่ะ เป็นลูกจ้างเพิ่นมาเป็นเฒ่า อันใดบ่สิเบิด บ่เบิดสุขเบิดโรคเบิดภัย อันใดสิได้เบิด อัน คือเพิ่นบุญ ตะบองลูกสูบ โอ้ บ่จักเนาะ จั่งซี้แหล้ว คนบ่รู้จักเนาะพี่น้อง มันเป็นตาย้านบ่ล่ะ เล่นแนวนี้ อันกิโลก็คืบคลานไปได้หน่อยหนึ่งแล้ว ได้ 749 แล้ว 749 แล้ว ได้ 749 ช่วงนั้นน่ะ ยังน่ะ ได้อัน 8-9 ชั่วโมงอยู่เด้ ยังขึ้นปึ๊บๆ อยู่ อันนี้ยังบ่ได้เลย บ่ไปบ่มาเลย ขึ้นไปแค่ชั่วโมงเดียวหนึ่ง มื้อวานนี่ได้แปด มื้อนี้ได้เก้า ขนาดจอดอยู่เบิดคืนจนสอดแจ้งตั้ง 14 ชั่วโมงจอดไว้ ชั่วโมงบ่ คือบ่เด้งขึ้นเนาะ แสดงจอดไว้ซื่อ บ่มีคนมาเบิ่งให้ติ ผู้ส่ง แต่ชั่วโมงจอดไว้ตั้ง 14 ชั่วโมงยังบ่เด้งขึ้นเลยชั่วโมง โอ้ คนบ่เบิ่งให้มันก็บ่เด้งขึ้นมาบ่ได้แท้ ขนาดจอดไว้ตั้งว่า 14 ชั่วโมงยังบ่ไปบ่มาเลยพี่น้อง บ่ได้ ธรรมดา อันจอดไว้ 14 ชั่วโมง คันเขาอัปเดตมันสิได้หลายเด้ อันนี้บ่ได้ ได้ชั่วโมงเดียวนึงแหม แสดงว่ามีคนมาเบิ่งหน่อย หวัดดีค่ะ คุณเดินทาง ขอบคุณหลายๆ เด้อ มื้อวานนี่ข้อยจอดไว้ตั้ง 14 ชั่วโมง พอเขาอัปเดตแล้ว อัน 88 อัน 48 วันนี้ก็เป็น 49 มันไม่อัปเดตขึ้นมาเป็น 49 ก็แสดงว่าบ่ได้ ต้องหันมาจอดโดนซื่อๆ บ่ได้ อันทำงานไปนะคะ ค่ะ ขอบคุณหลายๆ ก็คือประเด็นนั่นสิล่ะพี่น้องเอ้ย ขอบคุณหลายๆ เด้อ มาเป็นกำลังแรงใจให้